어딥니까, 엄마? 여기 어디냐고요? 어. 성강공제. 성당만. 성강냉제. 4,500원? 아, 확실히 여기 비싸구나. 그러니까 그 비싼 것도 먹지 말라 이거예요. 이렇게 비싼 것도 먹지 말라니까 맨날 맨날. 저희가 오랜만에 네. 엄마나 영상을 찍습니다. 진짜 오랜만입니다. 구독자가 많이 늘었는데 진짜 한마디 해주십시오. 죄송합니다. 그동안 올리지를 못해서 밥 사느라 보니까 끼워주세요. 아무도 끼워주세요. 아무도 이렇게 적극적으로. 이게 행복이에요. 그래요? 이게 행복이에요? 동물 있는데요? 야, 바깥가 아내가? 이게 뭐야? 무슨 동물? 오, 소인데, 소? 세계대한 송아지 친구들. 예? 소예요. 어느 나라 소예요? 영국에서 온 영국 소는 이렇게 조그만한가 보다. 그 중에서도 애완용으로 기르는. 부르면서 만져버리잖아. 만져봐도 된대요? 만져봐도 된대. 테리야, 잘 있었어? 아이고, 테리 이쁘게 생겼네. 아이고, 테리가 엄청 이쁘다. 그래, 이렇게 따뜻하게 하고 있어. 완전 이렇게 귀찮아 표정이 다 녹나. 그러니까, 테리 되어서 먹이는 안 돼요. 아이도 먹이를 한 뿌리에도 주면 안 되나 보다. 그냥 아프대. 날씨가, 와, 오늘 최고다. 너무 좋아, 너무 좋아. 그렇죠? 너무 좋아. 여러분들 새해 복 많이 받으세요. 행복하세요. 오늘 이쁘게 입고 왔네, 오늘. 오늘? 머리에 핀도 꽂고. 어. 이것도 특이한 점수인데, 근데? 만져도 가만히 있는데? 애교가 많네. 이걸로 목이 사라고? 어디서 이렇게 이거 집토끼네? 토끼는 별로 인기가 없네? 얘도 강아지하고 수명이 똑같은가 봐. 강아지하고? 얘 8년에서 12년. 귀도 이렇게 길어. 귀도 되게 길어. 토끼니까? 진짜 만져도 가만히 있네. 먹을 거라도 주고 만져야지. 먹을 거 주라고? 토끼 가까이서 손 보지? 먹을 거 없어. 왜 먹을 거 가지고 전쟁을 해. 이게 주라 이거야. 만지지만 말고. 사람들이 먹을 걸 주다 보니까 이제 익숙해진 거야. 뭐 주는 줄 알고. 공격하는 게 아니라. 얘 치 같아, 치. 아버지가 부셨어, 이것도. 아니, 나안 부셨어. 이거를 내가 지금 줘주려고 그런 거야. 풀 먹을까? 이거 먹을까? 먹네? 잘 먹네. 먹으니까 주지. 팔겠지. 얘 치거리야, 치거리. 하나 여기다. 잘 비워먹네. 이거. 먹는 것도 있고 쥐새끼같이 먹네. 잘 씹어먹네. 아이고. 야, 풀떼기가 뭐라고? 살을 먹겠다고. 그니까. 뭐 재밌어, 체험하니까? 너도 먹어. 너도 한번 줘봐. 누구를 줄까요? 자, 시선! 슝! 할아버지도 어디? 슝! 할아버지도 먹여봐. 슝! 이리 와서 먹여봐. 당첨. 뺏어가 버렸어. 뺏어가 버렸어? 일로 와봐. 얘 완전 멍 때리다가 득템했네, 완전히. 섰어, 오. 얘네 얼굴이 이렇게 험난하대. 혼나네. 너야, 너 얼굴이 이렇게 험난하게 생겼어. 원래 노지. 눈도 안 보여. 얘는 새끼인가? 뿌리가 짰네. 얘는 잘 안 먹어. 걔 칼도 못 먹나? 너 중도에 전화 장난 뭐. 너무 심한 거 아니야? 없어. 제가 말하는 대로만 움직여. 자기 멋대로 움직이면 저한테 혼나요. 먹을 게 없는데 어떡하냐? 저기 오다가 다 줘버렸는데.
간다. 자, 좁을 때니까 가버리네. 철저하게 먹을 걸로만 움직여요. 얘가요? 네, 말은 하나도 안 듣고 꼭 항상 뭐가 있어요. 먹는 거에 목숨 거네. 네. 엉덩이 안 아파요? 엉덩이 안 아파? 왜 일어나 빨리. 내려가지도 않는다. 괜찮아? 못 일어나. 아, 어. 거기서 잡으면 안 돼. 앞에서 잡아야 돼. 앞에서? 아, 자. 잠깐만. 안 일어나죠. 냈지 마. 못 일어나. 냈지 마. 아니야. 못 일어나. 야, 어떻게 일어나냐, 너 이게? 끝에까지 가야겠네. 끝에까지 결국. 와. 영상아, 이거 나왔다. 하나 건졌다. 우와. 너 어떻게 일어나서 여기서? 내려가요, 자.